반갑습니다. 누르봉입니다. 오늘은 제가 소리가 나는 닭으로 진공청소기를 만들어 보려고 하는데요. 바로 이 녀석들입니다. 자, 제가 총 10마리를 준비했고요. 이 녀석들은 좀 작은 녀석들로 준비가 됐어요. 제가 아직 자금이 부족해서 구독, 좋아요 한 번씩만 눌러주세요. 제발. 자, 이 녀석들로 어떻게 할 거냐면 이 녀석들을 진공청소기에다 연결해서 진공청소기를 켜게 되면 공기에 의해서 소리가 나기 때문에 그 소리를 10마리를 연결해서 들어볼 건데 바로 시작해보도록 하겠습니다. 그럼 렛츠고! 그럼 이 녀석들을 다 뜯어보도록 하겠습니다. 일단 자, 이렇게 해서 우리의 닭 친구들이 이제 꺼내졌는데 이 녀석들을 진공청소기에다가 연결을 해서 소리를 들어보도록 하겠습니다. 준비가 되었니? 네, 됐습니다. 네. 자, 일단은 시작을 해보도록 하죠. 그럼 이 녀석들의 머리와 몸통을 또 분리를 해야 되는데요. 자, 이렇게 분리가 돼요. 자, 이 상태에서 모가지만 전부 다 연결을 해주도록 하겠습니다. 자, 일단 닭들을 이렇게 연결을 해줬는데 이 닭들이 어떠한 소리를 낼지 진공청소기에 바로 연결해보도록 하겠습니다. 자, 일단 진공청소기가 준비가 되었고요. 여기 앞에다가 제가 이제 닭 머리를 연결을 해보도록 하겠습니다. 자, 이렇게 연결을 하면 될 것 같고요. 테이프로 일단 연결을 해보도록 할게요. 자, 10마리의 닭이 연결이 되었고요. 이 닭들을 한번 소리를 내보도록 하겠습니다. 그럼 이 닭들이 과연 어떠한 소리를 낼지 굉장히 궁금한데 바로 가보도록 하죠. 3, 2, 1, GO! 다시 한번 켜보도록 하겠습니다. 소리를 잘 들어보고 다시 한번 켜보도록 할게요. 자, 이렇게 해서 닭머리 10개를 진공청소기에 연결해봤는데 굉장히 이상한 소리가 나요. 아, 이거 굉장히 재밌는데? 자, 아쉬운 분들을 위해서 다시 한번 틀어보도록 하겠습니다. 이번에는 좀 약하게 켜보도록 할게요. 자, 이렇게 해서 닭 10마리를 진공청소기에 연결해서 소리를 들어봤는데 굉장히 재밌는 소리가 나고 일단은 이 녀석들에게 제가 모이를 줘보도록 하겠습니다. 자, 이거는 쌀이고요. 쌀을 바닥에 뿌린 다음에 이렇게 해서 오늘 소리나는 닭 머리로 진공청소기를 만들어봤는데 진공청소기에서 굉장히 신기한 소리가 나기 때문에 저도 굉장히 즐겁네요. 저도 어떤 소리가 날까 굉장히 궁금했었는데 굉장히 재밌는 소리가 나는 것 같아요. 그러면 다음에 또 다른 컨텐츠로 찾아오도록 하겠습니다. 그럼 다음에 찾아오도록 하겠습니다. 안녕. 안녕.